푸켓에서 차로 2시간 걸리는 끄라비. 이곳에선 태국 요리에 빠질 수 없는 재료가 생산되고 있다는데요. 아침부터 물건을 실어 나르느라 분주해진 한 공장. 작업자들이 트럭에서 내리는 건 바로 팜 열매인데요. 팜유 수출국 세계 3위인 태국. 국민 대다수가 식용유로 팜유를 사용할 뿐 아니라 산업용으로도 쓰인답니다. ก็ถ้าเหมือนลูกค้ามาขายที่โรงงานนะคะปาล์มที่มีน้ำมันก็จะประมาณนี้เดี๋ยวตามมาเลยนะคะถ้าเป็นแบบนี้ค่ะแบบนี้มีน้ำมันแน่นอนนะคะก็คือเนี่ย 뜨거운 열대 기후에서 자라는 팜 열매. 붉고 작은 열매 속에는 풍부한 기름 성분이 담겨 있는데요. 태국에서만 연간 수천만 톤에 달하는 팜 열매가 생산되고 있습니다. 태국 사람들에게는 없어서는 안 될 고마운 열매인 셈이죠. 팜나무가 대규모로 재배되고 있는 한 농장. 태국은 연중 뜨거운 기후가 이어져 팜 열매가 자라기 좋은 기후인데요. 오늘도 아침 일찍부터 팜 열매 수확에 한창입니다. 이렇게 붉은색이 잘 익은 팜 열매랍니다. ถ้าลูกปาล์มประมาณ 20 กิโลเราพาไปทำน้ำมันได้ประมาณ 3.4 ถึง 3.5 กิโลกรัมครับกินได้กินได้ 팜 열매는 삶거나 쪄서 먹기도 한답니다. มันจะออกรสหวานนิด 팜 열매는 잘 익을수록 기름 함량이 많아져서 수확할 때 잘 익었는지 안 익었는지를 육안으로 판별하는 것이 중요합니다. ๆตัวนี้น้ำมันตัวนี้น้ำมันตัวข้างเนี่ยด้านข้างนี่มันเป็นน้ำมันตัวนี้เป็นเมล็ดในของมันเราจะพาไปสกัดทำเครื่องสำอางหรือว่าอาหารสัตว์เป็นยาก็ได้ 팜유는 태국 사람들에게 일상이나 다름없습니다. 태국의 한 휴게소. 태국 사람들의 대표 길거리 음식인 튀김 만두, 까리밥을 만드는 중인데요. 이때도 팜유가 가장 대중적으로 쓰인다고 합니다. น้ำมันปาล์มนะคะเป็นน้ำมันที่แบบเรานำมาใช้เป็นส่วนประกอบของอาหารแล้วมันยังทำให้คุณภาพอาหารคงเดิมไม่เปลี่ยนรูปไม่เปลี่ยนสภาพไม่เปลี่ยนรสชาติจ้ะ 고온 조리의 강한 특성 때문에 태국의 다양한 요리와 길거리 음식에 빠지지 않고 사용됩니다. 태국 사람들의 식탁을 책임지는 중요한 식재료인데요. 팜유 농장은 아침부터 바쁘게 돌아가는데요. สวัสดีครับผมชื่อจะเริ่มรักสุวรรณทำอาชีพด้วนปาล์มทำด้วนปาล์มมา30 ปีอะครับวันนี้มาตัดปาล์มด้วนนี้กี่ตันครับประมาณ1 อาทิตย์จะเก็บเกี่ยวได้เลยครับด้วนปาล์มผมจะทำเองตัดเองครับนี่ครับอุปกรณ์การตัดปาล์มเกี่ยวครับเกี่ยวตัดปาล์มครับจะเอาเกี่ยวปาล์มด้วนนี้ครับ 나무 높이 달려있는 팜 열매를 딸 수 있게 길이 조절은 기본. 장대 끝에는 팜 열매를 자를 수 있게 날카로운 낫이 달려있는데요. นี่ประมาณ4-5 โลเลยนักผมเป็นดามจะไม่แต่เด็ก ประมาณที่นี่สวนประมาณกี่อย่างนะครับกี่ไร่นะครับ ประมาณ 2,000 กว่ามัน1 จุดก็ประมาณอย่างน้อยก็6 ตัน 7 ตัน 각자 키아우를 점검한 뒤 본격적인 수확에 나서는데요. 이때 팜나무를 수시로 올려다보는 작업자. 팜 열매를 찾고 있는 걸까요? มองถ้าลายปาล์มลายทุกไม่ทุกได้ขนาดนี้กับลายปาล์มถ้าว่าลายแดงมันทุกเดินหน้าเอากับ 팜나무의 높이만 평균 20m 이상. 거대한 야자나무 잎속에 숨어있는 팜 열매가 잘 익었는지를 판별하는 건 곧 팜유의 생산량을 결정짓는 매우 중요한 일인데요. 목표 팜 열매를 찾은 작업자. 바로 수확에 들어갑니다. 긴 키아유로 거대한 야자잎부터 제거해내는데요. ตัดทางก่อนเพราะว่ามันบังโกไล่อยู่ถ้าว่าไม่ตัดทางก่อนนั้นมันเย่งเข้าโกไล่ไม่ได้
야자잎 하나만도 성인 키를 훌쩍 넘는 크기인데요. 결코 만만치 않은 일. 잎을 잘라내자 선명하게 모습을 드러내는 팜 열매. 열매는 나뭇잎보다 줄기가 단단하기 때문에 힘을 더 많이 줘야만 하는데요. 수십 미터 나무 위를 올려다보며 해야 하는 작업. จะมีเกาะลายอยู่ข้างในถึงเอาเกี่ยวเลยแต่ตีเกาะลายดึงเป็นจองอยู่ 이때 떨어지는 열매를 재빨리 피하는 것도 작업자가 해야 할 중요한 일인데요. 어디로 떨어질지 모르는 팜 열매. 30ถึง35ลูกครับต่างลายมันจริงๆที่มันนักอันซึ่งเวลาเล่นตีทุกตัวเราอันนั้นได้ 나무의 높이와 작업 환경에 따라 자유자재로 길이를 조절할 수 있는 키아우. 덕분에 높게 달려있는 팜 열매를 안전하고 효율적으로 수확할 수 있는 건데요. 12 เมตร ใหญ่ที่สุด ครับยาว12 เมตรนี่ประมาณ8-9 เมตร 긴 장대 끝에 날카로운 낫이 달려있어 조금만 방향이 빗나가도 위험천만한 상황. 먼저 위치를 잡기 위해 바닥에 대고 긴 키아우를 나무에 세우는데요. 안전까지 위협하는 만큼 숙련된 기술과 강한 체력이 요구됩니다. 드디어 수확한 팜 열매. 열매가 떨어지는 방향도 늘 예의주시해야만 하는데요. 언제 무슨 일이 생길지 모르는 전쟁터. แต่ละมากเป็นแต่นี้เจ็บครับผมเลือดออกด้วย เขียวอันตรายที่สุดคือความคมของเขียว เคยมีคนเสียชีวิตด้วยตาเขียวมาแล้ว ลักษณะของเขียวมันจะอยู่แบบนี้ แต่ช่วงที่มันตกมันจะอยู่อย่างนี้ มันจะลงความมาอย่างนี้มาหาเราเลย ถ้าเราวิ่งไม่ทันก็มีโอกาส 한참 수확을 하던 작업자가 키아우를 내려놓는데요. 억센 야자나무를 상대하다 보니 칼날이 무뎌지는 게 다반사. 수시로 이렇게 칼날 관리를 해줘야 하는데요. ถ้าไม่ยากกันมันไม่เหนื่อยกว่านี้จะมีมันตัดยากกันมันเหนื่อยครับ 키아우 칼날의 날카로움은 곧 작업 속도와 직결되는 일. 수확 속도를 위해 정성스레 칼을 갑니다. มันไม่คมมันเคี้ยวไม่กินครับต้องรับทุกวันครับ 키아우를 날카롭게 재정비한 후 다시 수확에 나서는 작업자. 그 사이 태양은 더 뜨거워졌습니다. 매일 정해진 수확량을 맞춰 작업을 해야 하기 때문에 조금 더 여유를 부릴 수가 없는데요. 연이어 떨어지는 팜 열매. 숙련된 기술과 강한 체력이 필요한 팜 수확 작업. 게다가 고온의 날씨까지 작업자들의 고충은 한두 가지가 아닙니다. 잠시라도 숨을 돌리지 않으면 버텨내기 어려운 극한의 팜 열매 수확. เหนื่อยมาก 서로 시간의 작업만에 온 몸을 땀으로 샤워했습니다. 이야, 진짜 힘드시겠네요. เพื่อตัวตัวตีเต็มกางเกงนี่กางเกงมันไม่ลงตี 잠시 물을 마시며 체온을 식혀주지 않으면 버텨내기 힘든 폭염과의 사투. 물 한 모금은 생명수나 다름없습니다. ใบเฉยในเร่งออกมันเป็นเร่งขึ้นแล้ว 날카로운 도구와 거친 현장을 버텨낸 손에는 세월 만큼 상처들이 가득합니다. แตกพร้อมมาตัวกับดามเกลียวเพราะว่าก้อยปาล์มเยอะมือจะเป็นแบบนี้ทุกคนแต่ว่าคนก้อยปาล์ม เพราะว่าทำงานหนักแบบนี้เลี้ยงครอบครัวแล้วก็ให้ลูกได้เรียนหนังสือสูงๆครับ 오전 작업을 마친 후 점심시간이 되었는데요. 야자 수잎을 돗자리 삼아 다 함께 둘러앉은 작업자들. 집에서 준비해온 도시락으로 식사를 합니다. 소박해 보이지만 땀 흘려 일하는 작업자들에겐 최고의 만찬인데요. อาหารอร่อยมันก็มาอร่อยกว่าเนี่ยเพราะว่ามันมีเพื่อนเยอะกินไง 함께하는 동료들이 있기에
고된 하루도 서로 의지하며 버텨낼 수 있습니다. 몸도 마음도 다시 채우는 재충전의 시간. พอเวลากินข้าวพอหลังจากการมาทะเลมันจะกินข้าวอยู่ที่ว่าเร่งกลับมาเดิมแล้วครับ 서로의 고단함을 나누며 또다시 버텨낼 힘을 얻습니다. 그런데 갑자기 비가 내리기 시작합니다. 하지만 아직 채워야 할 수확량이 남았기에 멈출 수가 없습니다. 비가 오면 작업 강도는 2배. 시야를 확보하지 못하는 어려움이 가장 큰데요. มันตัดยากครับเพราะหน้าฝนมันหล่นใส่ตาครับมันยากมันมองไม่เห็นครับ 작업자들의 마음은 모르고 더욱더 거세지는 비바람. 도저히 작업할 수가 없는 상황인데요. 더욱 강해진 빗줄기로 인해 결국 작업을 중지한 작업자들. 마음이 편치 않습니다. เพราะว่าถ้าต้องการให้มันเสร็จแปลงนี้ครับนี่เวลาตัดกลางฝนนะเพราะว่าต้องการให้มันเสร็จแปลงนี้ 거센 빗줄기가 지나가고 다시 뜨거운 햇살이 찾아왔습니다. 농장 한쪽에선 수확한 팜 열매를 나르느라 분주한데요. 열매 하나당 무게는 평균 20kg에서 30kg. 열매 하나를 올려드는 것도 버거워 보이는데요. 무겁고 날카로운 팜 열매를 옮기기 위한 필수 장비. เหล็กเครื่องปาล์มครับ 열매를 찌를 수 있게 끝은 뾰족하게 설계. 나르기 좋게 손잡이가 달린 세막대인데요. ปกติลูกเปาให้ครึ่งประมาณกี่อันนะครับวันละ ประมาณ50ขึ้นไปครับ คนละ ครับ 수확이 시작됨과 동시에 트럭에 옮겨 담아야 하기 때문에 팜 열매를 수확하는 것만큼이나 힘이 많이 드는 일인데요. 이거 제가 한번 해봐도 돼요? ลองได้ 무려 30kg에 달하는 팜 열매 나르기 도전에 나선 극한 PD. 호기롭게 열매를 찌르는데 과연 성공할 수 있을까요? 그런데 체력 좋다고 소문난 극한 PD 들어 올리는 것조차 난관입니다. 열매 하나조차 제대로 옮기지 못했네요. 여기서 멈출 수는 없죠. 2차로 도전을 해보지만 역시 실패. 아유, 잘 좀 해보지 거참. 3차 도전도 실패. 아, 이 무거운 걸 이렇게 매일 나르는 거예요? คือมันทำอะไรทำประจำอยู่เร็วนะคือทำทุกวันอยู่เร็วมันก็เหนื่อย เวลาการขึ้นใช่ไหมครับปักเหล็กมาที่ทลายก่อนครับพอปักได้จับแล้วก็มีเหล็กตรงนี้ครับตั้งไว้ที่หัวเขา 발 허벅지 대고 힘으로 วิธีการยกก็แก้หัวเขาเนี่ยครับ 긴 막대로 열매를 찌른 후 열매의 무게를 지탱할 수 있게 허벅지를 받쳐준 다음 어깨에 받쳐서 열매를 옮겨주는데요. 몸이 성한 곳이 없는 중노동. 그런데 어깨가 조금 남달라 보입니다. 오랜 작업 끝에 완전히 변형돼 버린 어깨. 고된 노동의 흔적입니다. นี่เป็นอะไรครับนี่ ขึ้นปาล์มแล้วมันเป็นขึ้นมา อ๋อ กับทุกวันหยุดเฉพาะบางวันก็ติดปันครับ 팜 열매를 가득 실은 트럭은 농장에서 얼마 떨어지지 않은 팜유 공장으로 곧바로 옮기는데요. 그날 수확한 팜 열매는 그날 바로 팜유 추출 작업에 들어갑니다.ที่นี่โรงงานปาล์มพลานกำลังผลิตอยู่ที่วันละ 1,200 ตันต่อวัน ผลิตน้ำมันอยู่ประมาณ 200 ตันต่อวัน 농장에서 들어온 팜 열매를 공장 안으로 다시 옮기는 작업도 만만치 않은데요. 빠르고 안전하게 해야 하다 보니 신경이 2배로 쓰이는 작업입니다. ลงฟังไม่ได้ค่ะมันปัดแค่อกต้องลงก่อนกี่วันใจรถกระบะค่ะ 농장에서 걷어들인 팜 열매는 지체할 틈 없이 팜유로 만들어지는데요.
시간이 지날수록 품질이 떨어지기 때문에 신속한 운반이 무엇보다 중요합니다. 최상의 품질로 거듭나기 위해 서둘러 팜유 추출 작업에 들어가는데요. 공장에 도착한 팜 열매는 먼저 이물질을 제거한 뒤 고온의 증기로 쪄내는 살균 과정을 거칩니다. 이후 열매를 분리하고 흙게 기름을 짜내는데요. อันนี้ปาล์มหลังนึ่งแล้วมันจะแตกมันนะมันจะเยอะมากหลังจากนึ่งในเนื้อปาล์มเนี่ยแตกตัวกลายเป็นน้ำมันจะเห็นว่ามีลักษณะมันวาวอยู่ที่เนื้อหลังจากนั้นเดี๋ยวเราจะไปแยกระหว่างเม็ดปาล์มกับทลายปาล์ม 이제 추출해낸 기름에서 불순물 제거와 정제 과정을 거치게 됩니다. 오랜 시간에 걸쳐 맑은 팜유가 완성됐는데요. เป็นที่น้ำมันออกจากหัวบีบเอาไว้สำหรับเป็นเชื้อเพลิงรถแล้วก็รวมถึงเครื่องสำอาง 태국 요리에 사용되는 식용유부터 과자와 라면, 빵 같은 가공식품, 비누와 화장품, 세제 등 각종 생활용품의 원료로 다양하게 쓰입니다. 어느덧 고된 하루가 지나가고 작업을 마치러 집으로 돌아가는 길. 힘든 하루였지만 집에 오면 또 다른 힘을 얻곤 하는데요. มาจากประมาณเรื่อยๆเลยลูกเต้าไปเฉยเหนื่อยแต่ว่าได้เห็นหน้าลูกหน้าเมียก็ให้เหนื่อยเลย ดีใจมากกับบอกเขาได้กลับมาจากสักส่วน 하루 종일 고생했을 남편을 위해 서둘러 저녁 식사를 준비하는 아내. เอาไปกลั่นผลิตออกมาเป็นน้ำมันปาล์มเลยค่ะ ที่บ้านใช้น้ำมันนี้ตลอดเลยค่ะ 가족을 위해 하루도 빠짐없이 힘든 팜 열매 수확 일을 하는 남편. 남편에게 늘 고마운 마음뿐인데요. บอกว่าถ้ามีกลับมาจากป่าปาล์มตัดปาล์มเสร็จเนื่อยๆคือได้กินเลยค่ะ 피로를 날려줄 음식. กับการเด็ดเลี้ยงเหนื่อยอยู่พอดี ตามหันมาเนื่อยๆกินกับข้าวเยอะ 하루 중 가장 행복한 시간이 바로 가족과 함께하는 시간이랍니다. 수십 년간 이어진 고된 노동도 포기하지 않고 버텨낼 수 있었던 건 오늘도 묵묵히 곁을 지켜주는 가족 덕분이었습니다. กับอนาคตหวังว่าให้ลูกทั้งสองคนเรียนสูงๆได้ทำงานไปจะไม่ได้แบบว่าทำงานเหมือนผมมันถึงอนาคตนี่ผมว่าอีกกระยับกระย้ายไหวสร้างต้วนเลย 해가 지면 또 다른 매력을 드러내는 태국의 야시장. 활기 넘치는 분위기로 현지인과 관광객들의 발길이 끊이지 않는 곳인데요. 그중 많은 사람들에게 인기 있는 과일은 바로 과일의 왕 두리안. ๆอร่อยทุเรียนเมืองไทยอร่อยมากๆค่ะมาจากธรรมชาติ 냄새는 지옥이지만 맛은 천국이라는 말이 있기도 하죠. 한 입 먹는 순간 퍼지는 강렬한 향과 진한 풍미. 한 번 빠지면 헤어나오기 힘듭니다. ข้างนอกมันจะกรอบข้างในมันนุ่มอร่อยหวานมัน 무더위가 절정을 이루는 태국의 여름. 두리안도 제철을 맞았습니다. 두리안 수확을 위해 오늘도 농장에 나온 작업자들. 태국의 두리안 농장은 가족 단위로 소규모로 운영되는 경우가 많은데요. นี่ครับทุเรียนอยู่ตรงนี้ครับ 토양과 기후의 영향을 많이 받는 작물인 두리안. 수확 시기와 품질 관리가 중요한 만큼 나무 한 그루 한 그루 꼼꼼하고 세심하게 관리해줘야 하는데요. เขาจะนับวันกันนะครับ ก็คือว่าแล้วแต่สายพันธุ์บางทีก็90วันบางทีก็100วันอะไรเงี้ยครับเขาจะขึ้นอยู่กับว่าการสุกของทุเรียน 두리안 수확을 위해 꼭 필요한 물품은 몸을 지탱해줄 밧줄인데요. คือเอาเรื่องไงแล้วมันกี่เดือนครับคืออันไม่ระดวลองเรื่องไงหน้านานครับ
수십 미터 높이의 나무에서 이어지는 두리안 수확 작업. 숙련된 작업자가 맨발로 나무에 오르기 시작합니다. 한순간도 긴장을 늦출 수 없는 위험한 작업 과정. 아래서 지켜보는 동료들도 아슬아슬하기만 합니다. ระวังลื่นนะพี่เดลี่นะค่อยๆค่อยๆกลัวเหมือนกันกลัวเขาจะลื่นเลยผมว่าเกือบ20อ่ะผมว่า 순식간에 20m가 넘는 나무 정상에 오른 작업자. 재빨리 밧줄을 나무에 고정한 후 잘 익은 두리안을 골라내기 시작하는데요. ดูเรียนเอาว่าลูกไหนลูกไหนเตะครับ 대체 어떻게 다른 걸까요? 잘 익은 두리안만 선별해서 따야 되기 때문에 시간이 2배로 걸리는데요. 두리안을 찾아 아슬아슬한 고공행진이 이어집니다. ตายได้คิดตายได้ครับเราต้องเอฟตัวเองด้วยครับ เดี๋ยวมาอันนี้ได้ไหมว่าอันนี้จะตัว 이제부터는 밑에서 기다리던 작업자가 긴장해야 하는 순간인데요. เอาเลยอ้าว 약 20m 높이에서 떨어지는 두리안을 천 하나로 받아내야 하는 작업자. 하늘에서 떨어지는 두리안은 가시도 친 시한폭탄이나 마찬가지인데요. ถ้าว่าตัดแล้วก็รับอ่ะมันจะไม่เสียครับหนามมันจะปุ๊บมันจะติดอย่างนี้เลยมันจะหนามมันจะไม่หักมันจะไม่ช้ำ 나뭇잎으로 시야가 가려져 있기 때문에 나무 위 작업자와 밑에서 받는 작업자 간의 호흡이 매우 중요한 작업인데요. 빠르게 잘 익은 두리안을 찾아내는 작업자. อันนี้สุกดีแล้วครับเหรอ 조금만 타이밍이 어긋나도 큰 사고로 이어질 수 있는 만큼 두 사람 간 정확한 신호가 중요합니다. ก็ถ้าเรากลัวครับมันจะรับไม่ได้เราต้องเงยหน้าแบบดูลูกตลอดถ้าแบบเรากลัวเราวิ่งอ่ะมันอาจจะมีหล่นลงมาโดนอะไรเงี้ยครับมันจะหล่นลงมาโดนหัวมีคนตายแล้วเนี่ย 두리안의 무게는 평균 2에서 4kg. 가속력이 붙으면서 작업자들에게 큰 위험이 될 수 있는데요. ถ้ายิ่งสูงยิ่งหนักเนี่ยก็จะเราจะเจ็บทั้งตัวเลยครับรับปุ๊บก็คือเราจะใช้แรงทั้งหมดมันจะเมื่อย 두리안 수확 작업을 시작한 지 얼마 되지 않았는데 날씨가 심상치 않습니다. 작업자들의 표정이 어두워지는데요. ตะอัวก็อัวมีลมนี่แหละครับตะอัวว่าดื้ออย่างเดียว 결국 비가 내리고 맙니다. 오랫동안 멈출 기미를 보이지 않는 비. เดลี่ลงมาเลยฝนตกแล้วลงมาเลย 결국 오늘 수확 작업은 철수하고 마는데요. 아쉽지만 안전을 위해서 어쩔 수 없는 일. 오늘은 평소보다 한참 부족한 수확량. 하지만 자연 앞에서는 욕심을 부리지 않고 잠시 물러설 줄 알아야 합니다. ก็เหนื่อยหน่อยครับเพราะว่าทุเรียนมันอันตรายหน่อยครับปกติตัดเยอะกว่านี้ครับตัดเยอะมากครับเป็นหลายร้อยโลเลยครับต่อวันใช่ 거칠게 갈라지고 굳은 살이 박힌 손바닥. 두리안을 수확하며 생긴 것들인데요. 거친 손끝에 치열한 하루와 긴 세월의 노력이 담겨 있습니다. เอางี้เถอะครับชีวิตทั้งเอางี้ร่างแก่ว่าทำนานก่อนเก็บรังดื้อกลับไปปรับปรุงบ้านได้ดังดีครับร่างไงชีวิตลองราดุดื้อเราต้องเก็บตังไงดื้อดูแลตัวเองครับครอบครัว 그날 오후 농장에 손님이 찾아왔습니다. 신선한 두리안을 찾아 직접 농장까지 온 손님들.
ก็คือมาทุเรียนของที่เนี่ยอร่อยแล้วก็เป็นธรรมชาติแล้วก็รสชาติดีจะมาทุกปีอะค่ะ 과일의 왕이라 불리는 두리안의 맛을 보기 위해 사람들의 기대감도 한껏 높아집니다. 이야, 정말 먹고 싶네요. เป็นทุเรียนพื้นบ้านของกระบี่ครับเนื้อจะเยอะหน่อยครับสีจะสวยรสชาติก็ดีครับหวานอร่อยเพราะว่าที่เนี่ยอยู่ใกล้ภูเขาเยอะบรรยากาศดีครับทุเรียนก็เลยอร่อยไปด้วย 크림처럼 진하고 고소한 두리안의 풍미. 자꾸만 생각나게 하는 맛인데요. ครีมมี่สุดๆ หวานมันอร่อยมากค่ะ เป็นทุเรียนที่ธรรมชาติแล้วก็ออร์แกนิกด้วยค่ะ อยากให้ทุเรียนเป็นเยอะๆครับผมแล้วก็อยากให้นักท่องเที่ยวมาเที่ยวเยอะๆอะไรเงี้ยมาชิมทุเรียนกระบี่ครับจะได้รู้จักว่าทุเรียนกระบี่มันอร่อยยังไงครับ